술 한잔 생각나는 금요일 저녁엔 우삼겹 요리를 해보세요. 우삼겹을 준비해서 소금과 후추 조금, 다진 마늘 반 스푼으로 재워준 다음 식용유는 조금만 붓고 파이어인 중불, 우삼겹을 올려서 핏물이 가시게 볶아주고 물에 헹군 숙주 2줌, 팽이버섯 2줌을 섞어서 볶아주세요. 굴소스, 참기름, 맛술 2스푼에 후춧가루 조금, 전분가루 반 스푼으로 만든 양념장을 붓고 한 번 더 지글지글해서 통청 대파 조금, 통깨 숑숑 뿌리면